ముందుగా మీ అందరికీ నమస్కారం అండి. నేను మీ రమాని గ్రామీణ రంగోలి ఛానల్కి స్వాగతం అండి. ఇప్పుడు ఈ ముగ్గు యొక్క చుక్కలు చూద్దాం. 7 చుక్కలు 4 వచ్చే వరకు మధ్య చుక్కలు. ముగ్గు మధ్యలో నుంచి మొదలు పెట్టాలి. అలా వేస్తే కనుక మీకు ముగ్గు చాలా ఈజీగా వస్తుంది. ముగ్గు పూర్తిగా అయిన తర్వాత నాకు ఇక్కడ అందుబాటులో ఉన్న కలర్లు నేను వేశాను. మీరు మీకు నచ్చిన కలర్ వేసుకోవచ్చు. చివరిగా ఒక్క విషయం అండి, ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, పక్కనే ఉన్న గంట సింబల్ని నొక్కండి. ధన్యవాదాలు.